హలో అండి, నమస్తే. నేను నవీన. వెల్కమ్ బ్యాక్ టు తెలుగింటి వంటలు. ఇవాళ వీడియోలో మనము అన్నంలోకి చపాతీలోకి సూపర్ టేస్టీగా ఉండేటువంటి క్యారెట్ అలాగే ఎగ్ ఫ్రై ఈజీగా తక్కువ టైంలో స్పీడ్గా మనం ఏ విధంగా తయారు చేసుకోవాలో తెలుసుకుందాము. చాలా సింపుల్ అండి. తప్పకుండా మీరు కూడా నచ్చినట్లయితే ఒకసారి ట్రై చేయండి. దీనికోసం ముందుగా స్టవ్ పైన ఒక బాండీ పెట్టి అందులోకి ఒక 3 టేబుల్ స్పూన్లు ఆయిల్ వేసి వేడైన తర్వాత 1 టీ స్పూన్ ఆవాలు, ఒక హాఫ్ టీ స్పూన్ జీలకర్ర వేసుకోండి. ఇప్పుడు ఇందులోకి 1 టీ స్పూన్ పచ్చిశనగపప్పు వేసుకోండి. అలాగే కొంచెం కరివేపాకును కూడా వేసుకోవాలి. మనకి నూనె అనేది కొంచెం ఎక్కువే పడుతుందండి, ఫ్రై చేసుకోవాలి కాబట్టి ఒక 3 టేబుల్ స్పూన్లు సరిపోతుంది. సో ఇందులోకి ఒక 2 ఎండుమిర్చిని ఈ విధంగా తుంచి వేసుకోండి. ఇప్పుడు ఇందులోకి ఒక 2 పచ్చిమిర్చిని కూడా కట్ చేసి వేసుకోండి. ఇక్కడ నేను ముందుగా బాయిల్ ఏం చేయట్లేదండి క్యారెట్ని. మీరు కావాలంటే బాయిల్ చేసుకుని వేసుకోవచ్చు, కానీ ఇక్కడ నేను చేసే పద్ధతి చాలా స్పీడ్గా చేసుకోవచ్చు. ఇలా తాలింపు ఫ్రై అయిన తర్వాత ఒక మీడియం సైజ్ ఉల్లిపాయని పొడవుగా కట్ చేసి 1 నిమిషం పాటు వేయించుకోవాలి. ఉల్లిపాయలు ఉండేటువంటి పచ్చివాసన అంతా కూడా పోయేంత వరకు మనం ఉల్లిపాయని వేయించుకోవాలి. చాలా స్పీడ్గా చేసుకోవచ్చండి. మామూలుగా అయితే క్యారెట్ని మనము చిన్న ముక్కలుగా కట్ చేసుకుంటారు, అలా కాకుండా తురుములా కూడా తీసుకుంటాం కదా. కానీ చాలా స్పీడ్గా అయిపోవడానికి ఈ విధంగా నేను మిక్సీ జార్లో ముక్కలుగా చేసి ఈ విధంగా బ్లెండ్ చేసేసాను. సో చూసారు కదా, మనకి నిమిషంలో అయిపోతుందన్నమాట. మనం తురుములా తీసి పెట్టుకోవాలన్నా కొంచెం టైం తీసుకుంటుంది, అలా కాకుండా ఇలా మిక్సీ జార్లో అయితే చాలా ఫాస్ట్గా చేసుకోవచ్చు. మీరు కూడా ఒకసారి అయితే ట్రై చేయండి, తప్పకుండా నచ్చుతుంది. ఇప్పుడు బాగా కలిపేసిన తర్వాత మూత పెట్టేసి ఒక 2 నుంచి 3 నిమిషాల పాటు మనం ఫ్రై చేసుకుందాము లో ఫ్లేమ్ మీద. ఒక 2 నిమిషాల తర్వాత చూసినట్లయితే చూసారు కదా, క్యారెట్ అంతా కూడా చక్కగా వేగిపోయింది. నార్మల్గా మనము ఇలా ఫ్రై చేసుకోవాలంటే ముందుగా ఉడికించి పెట్టుకోవాలండి. అలా ఏం లేకుండా మనము ఇలా బ్లెండ్ చేసేసుకుంటే కనుక కొంచెం ఫాస్ట్గా ఫ్రై అవుతుంది. చూసారు కదా, క్యారెట్ అనేది మనకి చక్కగా ఫ్రై అయింది. ఇప్పుడు ఇందులోకి ఒక 1/2 టీ స్పూన్ పసుపు, ఒక హాఫ్ టీ స్పూన్ వరకు కారం వేసుకోండి. అలాగే 1 టీ స్పూన్ సాల్ట్ని కూడా వేసుకోవాలి. ఇందులో ఎటువంటి మసాలాలు యాడ్ చేయట్లేదండి, చాలా సింపుల్గా చాలా టేస్టీగా ఉంటుంది. ఇలాగా వేసిన తర్వాత మళ్ళీ ఒకసారి బాగా కలిపేసుకోండి. ఇలా మొత్తం అంతా కూడా కలిపేసిన తర్వాత ఈ క్యారెట్ అంతటిని కూడా ఈ విధంగా ఒక పక్కకి తీసేసుకోవాలి. ఇప్పుడు మనము ఒక 2 కోడిగుడ్లని పగలగొట్టి వేసుకుందాము. మీరు ఎగ్స్ అనేవి మీకు కావాల్సినవి తీసుకోండి, 2 అయినా 3 అయినా. ఇక నేను 2 కోడిగుడ్లను తీసుకున్నాను. ఇలా పగలగొట్టి వేసిన తర్వాత వెంటనే కదపకండి, మరీ వెంటనే కదిపేస్తే మనకి బాగా చిన్నగా అయిపోతుంది. అలా కాకుండా ఇప్పుడు దీనిపైన మూత పెట్టేసి ఒక 2 సెకండ్ల పాటు మనం ఫ్లేమ్ మీద ఉంచుకున్నట్లయితే చక్కగా అది వేగుతుంది. సో అలా వేగిన తర్వాత ఇప్పుడు మనము దాన్ని ఒకసారి కదుపుదాము. చూసారు కదా, ఇలాగా లైట్గా ఫ్రై అయింది. ఇప్పుడు రెండో వైపు కూడా తిప్పుకొని 1 సెకండ్ పాటు మనం ఫ్లేమ్ మీద ఉంచుకున్నట్లయితే చక్కగా మనకి పొరట్లా అయిపోతుంది. ఇప్పుడు గరిటె పెట్టి ఈ విధంగా మనము కదుపుకున్నట్లయితే ముక్కలు అనేవి చక్కగా మనకి పీసెస్ చక్కగా అవుతాయండి. తినేటప్పుడు పంటి కింద బాగా తగులుతాయి. లేదు అంటే కనుక మరీ చిన్నగా అయిపోయి మనకి సరిగా కలవ్వు అనమాట. సో ఇలా అయినప్పుడు ఇప్పుడు క్యారెట్లో కూడా మనము ఈ ఎగ్ అనేది మొత్తం అంతా కూడా కలిసేలాగా కలిపేసుకోవాలి. ఇలా కలిపేసి మళ్ళీ మూత పెట్టి ఒక 2 నిమిషాల పాటు ఫ్లేమ్ మీద ఉంచుకుంటే చాలా టేస్టీగా ఉండేటువంటి ఈ ఎగ్ అలాగే క్యారెట్ ఫ్రై అనేది సింపుల్గా తయారైపోతుంది. మీరు కూడా ఒకసారి అయితే ఖచ్చితంగా ట్రై చేయండి. చూసారా, 2 నిమిషాల తర్వాత ఆయిల్ అంతా కూడా ఈ విధంగా సపరేట్గా పైకి వచ్చేస్తుంది. అంతేనండి, సింపుల్గా చేసుకోవచ్చు. ఇదైతే అన్నంలోకి కాకుండా చపాతీలోకి అయితే చాలా చాలా టేస్టీగా ఉంటుందండి. తప్పకుండా మీరు కూడా ఒకసారి అయితే ట్రై చేయండి, ఖచ్చితంగా నచ్చుతుంది అందరికీ కూడాను. చాలా ఫాస్ట్గా చేసుకోవచ్చు. ఒక 5 నుంచి 6 నిమిషాల లోపే మనం ఈ ఫ్రై అనేది తయారు చేసుకోవచ్చు. మీకు కనుక నచ్చినట్లయితే తప్పకుండా ట్రై చేసి లైక్ చేసి షేర్ చేసి మరిన్ని రెసిపీస్ కోసం సబ్స్క్రైబ్ చేసుకోండి.